బులెటిన్లో మరో బ్రేకింగ్ న్యూస్ చూస్తున్నాం. ఇటు తాత్కాలిక హైకోర్టు భవన నిర్మాణ ప్రణాళికపై సీఎం చంద్రబాబు రివ్యూ నిర్వహించినట్లుగా బులెటిన్లో బ్రేకింగ్ న్యూస్ చూస్తూ ఉన్నాం. 4 ఎకరాల విస్తీర్ణంలో హైకోర్టు భవన నిర్మాణం చేపట్టాలని అధికారులకు సూచించారు చంద్రబాబు నాయుడు. 1,80,000 చదరపు అడుగుల్లో గ్రాస్ ఫ్లోర్ ఏరియాలో G+2 పద్ధతిలో భవన నిర్మాణం చేపట్టాలని సూచించారు. ప్రధాన న్యాయమూర్తి కోసం 2,000 చదరపు అడుగుల్లో కోర్టు రూమ్, 1,200 చదరపు అడుగుల విస్తీర్ణంలో ఛాంబర్లు ఉండాలన్నారు సీఎం చంద్రబాబు నాయుడు. ఇక ఇదే అంశానికి సంబంధించి పూర్తి సమాచారం మా ప్రతినిధి విజయసారథి అందిస్తారు. సారథి చెప్పండి, ఇటు అమరావతిలో సీఎం చంద్రబాబు రివ్యూ నిర్వహించినట్లుగా తెలుస్తోంది. ఇటు తాత్కాలిక హైకోర్టు భవన నిర్మాణం గురించి పూర్తి అప్డేట్స్. అవును, మొత్తం మీద చాలా అంశాలకు సంబంధించి ఈ రోజు రివ్యూస్ అయితే జరుగుతూ వచ్చాయి. ప్రధానంగా సిఆర్డీఏ సంబంధించి చంద్రబాబు చాలా అధికారులతో మాట్లాడడం జరిగింది. ముఖ్యంగా 4,000 చదరపు అడుగులతో అత్యాధునిక హంగులతో నిర్మించే నూతన భవనంలో ఫస్ట్ ఫ్లోర్ లో అసెంబ్లీ సిబ్బంది, గ్రౌండ్ ఫ్లోర్ లో మీడియా పాయింట్, లైబ్రరీ, క్యాంటీన్ ఇలాగా ఒక భారీ అసెంబ్లీని ప్లాన్ చేస్తున్నారు. ప్రస్తుతం ఉన్న భవనంలో కేవలం సిబ్బందికి మాత్రమే పూర్తి స్థాయిలో లేకపోయారు. ఆ నేపథ్యంలో తాత్కాలిక అసెంబ్లీ అనేది పూర్తి స్థాయిలో కావాల్సిన స్థాయిలో రిక్వైర్మెంట్స్ అందించలేకపోతుంది. కాబట్టి శాశ్వత అసెంబ్లీ ఎలాగ చేస్తున్నారు కాబట్టి దానికి సంబంధించిన ప్లానింగ్స్ ఎలా ఉంటుంది అనే అంశాల మీద ప్రధానంగా సీఎం కోడెలా కూడా ఈ రోజు చర్చించారు. ప్రస్తుత అసెంబ్లీలో అంటే ఉమ్మడి అసెంబ్లీలో 800 మంది పైగా సిబ్బంది ఉన్నారు. ఇప్పుడు ప్రస్తుత అసెంబ్లీలో కేవలం 100 మంది ఉన్నారు. అంటే అక్కడ కొరత ఏ విధంగా ఉన్నది అర్థమవుతుంది. అసెంబ్లీ సిబ్బంది పనిభారం కూడా పెరిగిపోయింది. కాబట్టి వీటన్నిటిని అదనపు సిబ్బంది నియమించడంతో పాటుగా రానున్న తాత్కాలిక సిఆర్డీలో వచ్చే పెద్ద అసెంబ్లీ ఏదైతే శాశ్వత అసెంబ్లీ ఉందో దానికి సంబంధించి విధి విధానం ఎలా ఉండాలని దాని మీద కూడా ఈ రోజు చర్చ అయితే ప్రధానంగా జరగడం జరిగింది. అదేవిధంగా మొత్తం సిఆర్డీఏ మీద కూడా తాత్కాలిక హైకోర్టు అసెంబ్లీకి సంబంధించి కూడా కొన్ని కీలకమైన అంశాల మధ్య ఈ రోజు సీఎం కూడా ఇతర అధికారులతో కూడా ఆయన రివ్యూ మీటింగ్ చేశారు. 4,000 ఎకరాల విస్తీర్ణంలో ఇంటీరియం హైకోర్టు, అదేవిధంగా 1.8 లక్షల చదరపు అడుగుల్లో గ్రౌండ్ ఫ్లోర్ ఏరియా, అలాగే G+2 పద్ధతిలో భవన నిర్మాణం ఇలాంటి అంశాలకు సంబంధించి కూడా కొన్ని కీలకమైన నిర్ణయాలు తీసుకున్నట్టు తెలుస్తుంది. అలాగే ప్రధాన న్యాయమూర్తి కోసం హైకోర్టుకు సంబంధించి 2,000 చదరపు అడుగుల ఏరియాలో ఒక ప్రత్యేకమైనటువంటి భవన సదుపాయాన్ని కూడా నిర్మిస్తున్నట్టుగా తెలుస్తుంది. దీనికి సంబంధించి ఈ రోజు రివ్యూ అయితే జరగడం జరిగింది. దీంతో పాటుగా ఇతర ప్రభుత్వ ఉద్యోగుల కోసము, అదేవిధంగా ఉన్నతాధికారుల కోసము, ఐఏఎస్ ఐపీఎస్ అధికారుల కోసము నిర్మించబోయే ప్లాన్స్ ఏ విధంగా ఉండాలి, వాళ్ళ భవనాలకు సంబంధించినటువంటి బ్లూ ప్రింట్ ఏ విధంగా ఉండాలి దాని మీద కూడా ఈ రోజు రివ్యూ చేయడం జరిగింది. ఈ యొక్క తొందరలోనే అంటే డిసెంబర్ లోపు ఎలక్షన్స్ వస్తాయంటూ వస్తున్న ఊహాగానాల నేపథ్యంలో ఆ సిఆర్డీఏ పని మిగిలిపోయిన పనులు ఏవైతే ఉన్నాయో సిఆర్డీఏ పరిధిలో వాటికి సంబంధించి అత్యంత వేగంగా రివ్యూ మీటింగ్స్ సీఎం చేస్తున్నారు. వీళ్ళంత త్వరగా ఎలక్షన్స్ ముందుగానే ఒక రూపుని అమరావతిలో కల్పించాలి సిఆర్డీఏ పరిధిలో అనేది సీఎం లక్ష్యంగా కనబడుతుంది. ఈ నేపథ్యంలోనే ఆయన డావోస్ రాగానే దీనికి సంబంధించిన పనిని వేగవంతం చేస్తారని ఈ రోజు రివ్యూతో మనకు తెలుస్తుంది. రఘు, థ్యాంక్ యూ వెరీ మచ్ సారథి. The dates have been locked in for the summit. So as per your guidance, we've gone with second week of April.